지진님 사랑해요. 아니 또 오라버니 저기 앉혀놓고 여기다가 또 이재미도 괜찮네. 오라버니 무섭다고 할라 또. 어이구 무섭다 뺑다가 할라. 아유 요새 앞에 계신 여러분들도 저기 코로나 주사 다 맞으셨죠? 그죠? 코로나 거의 지금 연령대가 다 맞으신 것 같아. 저희도 사실 오늘 맞고 왔습니다. 근데 저는 갑자기 여기 주둥이 끝에 여기 여기 이렇게 물집이 생겼어. 그러니까 체력이 얼마나 떨어지는 거야. 하긴 안 그렇겠어요 언니? 이 섹시한 몸으로 이 세상에 나는 눈이 두 개지만 나를 바라보는 이 눈 좀 보시오. 세상에 한 사람이 두 개씩 갖고 나를 째르고 앉아있어. 뺑덕저 개 같은 일이 언제 나를 즐겁게 해줄라나. 저년이 뭘로 나를 웃겨줄라나. 아우 세상에. 그래도 이렇게 툭 털렸는데 반응이 저렇게 좋으면 좋아. 나도 그나저나 저기서 그냥 팔짱 빼고 그냥 째르고 앉아있으면 저것들을 어떻게 잡아먹을까 하고 근데 오늘은 좀 자제해보렵니다. 오늘은 좀 자제해보려고 하니까 아시겠죠? 많은 노래 신청해주세요. 많은 노래 신청해주시면 아우 삼돌이 끝나오네. 삼돌이님 어떤 삼돌이 삼돌이님 반갑습니다. 고맙습니다. 요새는 그쪽에서 보실 때 저것들이 왜 자꾸 카메라한테 가서 감사합니다 하고 뽀뽀를 했었고 인사를 했었고 여기를 보고 막 뭐를 짓고 뭘 그때 읽어대나 하는데 요새 세상이 바뀌어서 이 세상에 여기 유튜브 TV에서도 저 외국에서도 이 뺑덕이를 다 보고 있답니다. 우리 오빠 저보고 이렇게 박수를 치신다. 세상에 감사합니다. 고맙습니다. 아니 누구네 가까이서 가서 봐야겠다 좀. 어휴 세상에 가까이서 엿 쌌어요. 아유 세상에 오빠가 그 엿의 묘미를 아는구나. 엿의 묘미가 내가 이것도 오빠 이거 사가지고 또 인연을 주느라고 나를 줘. 엿에 대해서 뭘 아는구나. 혹시 엿에 대한 거를 아세요? 요거 엿을 사서 드시면 건강해지거라. 저 외국에는 비아그라가 있답니다. 외국에는 비아그라가 있고 우리나라에는 엿먹으라. 4개 프로테인을 따지면 세상에 건강하거라가 30%. 건강하거라. 그 다음에 뭔지 알아? 밤만 되면 빨딱 서거라가 30%. 아이고 제일 좋단다 지랄하고. 40% 열심히 하거라. 20% 나머지 20%는 뭔지 알아? 하다가 빠지지 말자. 뭐라는 거야 미친다. 이거 얼마 주고 샀어 오빠 이거요? 얼마 주고 샀어? 3,000원? 오빠 네가 이거 5,000원 주고 하나 팔아줘. 나 네가 5,000원 이거 하나 팔아줘! 5,000원 이거 지랄하고 누가 하나 난 들어와서 쪽팔려서 안돼. 언니는 엿이 없다. 내가 이걸 팁으로 받았는데 언니 니네들이 돈으로 바꿔줘라. 이거 하나 10,000원 안 달라는 게 어디야. 5,000원 주고 하나 바꿔. 언니 빨리 받아 일어나서 하나 바꿔주시오. 50,000원짜리 바꿔줘! 돈 거실로 와라. 참 먹고 사는 게 이렇게 힘들다 언니. 그지? 먹고 사는 게 이렇게 힘들어. 다리가 부들부들 떨려 언니. 나 엿줬는데 또 5,000원 달란다고 5,000원 줄라 또 어찌라라고. 아이고 우리 언니 이거 언니 꼭 전달해 주시오. 언니 감사해요. 고마워요. 그나저나 언니들 오늘 개했어? 한 분 언니는 어디 가셨어요? 커피잔이 4개인데 어디 가셔? 그 뒤에? 딴 데 갔어? 그래? 요렇게 셋이 돼 여자들끼리 다니면은 문제가 딱 2가지가 있어. 문제가 돈이 없든가 지랄하고 성질이 더럽든가. 근데 제가 보니까 돈은 있는 것 같아요 언니. 아유 세상에. 노래 한 곡 시켜주시오. 언니 어떤 노래 좋아하세요? 누구 인생? 유경이. 아이고 그거는 진짜 양 백창세기가 양 돌려서 양 뒤로 쭉쭉 빠지는 거. 언니 유경
원만 주시오. 원래는 3만 원짜리인데 유계영의 인생 찾아라. 유계영의 인생. 원래 남들한테는 3만 원을 받어. 근데 그걸 제가 이제 열심히 만 원에 열심히 할게요. 언니 감사합니다. 고맙습니다. 음악 됐으면 가자. 여기서 할까요? 여기서 잘 크고 걸어 나올게요 언니. 인생 주세요. 여자 키 주셔야 됩니다. 세상에 아우 우리 감독님께서 10,000원 받아왔다고 음악이 늦게 나오고 지나갑니까? 그렇죠? 감사합니다. 고맙습니다. 나를 무시하는 내게 운명을 알고 살아나 굽이굽이 살아오잖아 가시마이 서러운 인생 다시 가라는 못하네 마지막이 살아서 못하네 지게 시려버리네 하루처럼 살아가는 인생을 사랑하시고 나를 부르고 인생의 눈물대로 나를 뵙기 힘들어 진짜. 언니 마음에 들었어? 괜찮았어요? 고맙습니다. 갑자기 조용해졌어.